ଆଜିଠୁ ପରି ପାଇଁ ପଦଯାତ୍ରା ଆରମ୍ଭ କରିବ ବିଜେପି ମନ୍ତ୍ରୀ ଅରୁଣ ସାହୁଙ୍କୁ ମନ୍ତ୍ରିମଣ୍ଡଳରୁ ବହିଷ୍କାର କରିବା ସହ ଘଟଣାର ସିବିଆଇ ତଦନ୍ତ ଦାବିରେ ଭୁବନେଶ୍ୱରରୁ ଯଦୁପୁର ଅଭିମୁଖେ ପଦଯାତ୍ରା କରିବ ଦଳ ଏହି ପଦଯାତ୍ରାରେ ବିଜେପି ମହିଳା ମୋର୍ଚ୍ଚାର ରାଷ୍ଟ୍ରୀୟ ଅଧ୍ୟକ୍ଷଙ୍କ ସହ ବହୁ ନେତା ଯୋଗଦାନ କରିବେ ଲିଙ୍ଗରାଜ ମନ୍ଦିର ନିକଟରୁ ସକାଳ ନଅଟାରୁ ବାହାରିବ ପଦଯାତ୍ରା ଆଉ ଅଠାନବେ କିଲୋମିଟର ଏହି ରାସ୍ତା ପାଇଁ ଦଳ ପାଞ୍ଚ ଦିନ ପଦଯାତ୍ରା କରିବ ବୋଲି ଦଳ ପକ୍ଷରୁ ପ୍ରକାଶ କରାଯାଇଛି

পৰী ন্যায় দিব বিজেপি পক্ষ আজি পদযাত্ৰা আৰম্ভ কৰা যাওঁ এই পদযাত্ৰা টি দিন নটা বেলেগ প্ৰথমেজ মন্দিৰ দীপদানিৰাজ মন্দিৰ নয়াগ যা পুৰী ৰীৰ গাওঁ ৰ ভুবনে পা পাখি অথান্বৈ কিলোমিটৰ হব এতিয়া ৰাস্তা কু চালি অতিক্ৰম কৰিব পা পাখি পাঁচ দিনৰ সময় ধাৰ্জ কৰা যায় বহু তুংগ নেতা বিজেপি ৰ এই পদযাত্ৰ যোগদেবে এতিয়া विजेपि महिला मोर्चार राष्ट्रिय अध्यक्ष जि र শ্রীজ আসল সতকাল ভুবনেশ্বর পৌঁছাচ্ছেন এবং পৌঁছাওয়া পরে এয়ারপোর্টে সে সিধা অরুণ সাউ টার্গেট করতে যেত ইস্তফা কথা কুয়া য বিজেপি পক্ষের দাবি করা যাবে এসআইটি তদন্ত বাট বড়া করছি সে নিয়ে সে তেমন যাবি রয়েছে বিজেপি পক্ষ সিবিআই তদন্ত করা যায় তা বর্তমান বিজেপি পথযাত্রা করব অন্যপটে যদি দেখা যেভাবে ভাবে গতকাল এম রিপোর্ট আসছে এবং ভাবে